뭐야 이거 작은 분무기인데 100m가 된다고요? 심지어 텃밭 물주기까지? 그래서 직접 해봤습니다. 농천하 600핏, 마스로스 100m 연결하고 끝까지 물 뿌려봤습니다. 솔직히 중간에 물 끊길 줄 알았는데 와, 계속 밀어줍니다. 호스 길어도 나비 안 죽네요. 멀리 가서도 물이 시원하게 쫙쫙 나옵니다. 무겁게 들고 다닐 필요 없이 아래 두고 호스만 끌면 끝! 텃밭 물주기. 이거 하나면 진짜 편합니다. 작은데 힘은 제대로네요.